హలో, ఎలా ఉన్నారు అందరూ? సో లాస్ట్ ఫ్రైడే అయితే స్నో స్టామ్ వచ్చింది మా ఏరియాలో. వచ్చి మొత్తం ఏరియా మొత్తాన్ని షేక్ చేసి పారేసింది. సో పొద్దున్న లేచి చూసేసరికి ఇదిగోండి ఇక్కడ చూస్తున్నారు కదా, ఆ మంచు దిబ్బలు, వాటితో మాకు వచ్చే తిప్పలు. కెనడాలో రూల్ ఉందన్నమాట. స్నో స్టామ్ పడ్డ తర్వాత కానీ మంచు పడ్డ తర్వాత కానీ ఎవరి ఇంటి ముందు మంచుని వాళ్ళే క్లియర్ చేసుకోవాలి. లేదంటే పొరపాటున మన ఇంటి ముందు మంచులో ఎవడైనా కాలు జారి కింద పడ్డాడు అనుకోండి, సో వాటికి అయ్యే ఖర్చులేని మనమే భరించాలి. ఈ గోలంతా ఎందుకు లేరా బాబు అని చెప్పి ఇంకా పొద్దున్న లేచి ఎవరి హౌస్ ఓనర్స్ వాళ్ళు ఆ ఇంటి ముందున్న స్నోని క్లియర్ చేయడానికి ట్రై చేస్తూ ఉంటారు. ఇక్కడ చూస్తున్నారు కదా రోడ్డు, ఆ రోడ్డు కూడా మొత్తం మంచి స్నోతో కవర్ అయిపోయింది చూడండి. సో చూడడానికి అయితే భలే ఉంటుంది ఇక్కడ స్నో పడ్డ నెక్స్ట్ డే. సో ఎలాగో వీకెండే కాబట్టి పొద్దున్న లేసి మా ఫ్రెండ్స్ అందరం కలిసి సరదాగా ఈ స్నో మొత్తాన్ని క్లియర్ చేసుకున్నాము. ఇక్కడ చూడండి, మన కారు కింద అయితే మొత్తం స్నో అంతా ఎరకపోయింది. ఇప్పుడు దీన్ని అంతా క్లియర్ చేసుకొని మనం చిన్నగా కారు బయటికి తీసుకోవాలి. ఇక్కడ చూస్తున్నారు కదా, మొత్తానికి ఆ రైట్ సైడ్ ఉన్న డ్రైవే మొత్తాన్ని క్లియర్ చేసుకొని మన కార్ని అయితే కొంచెం పక్క తీసుకొచ్చి పక్కన పెట్టుకున్నాము. సో ఇంకా మా ఫ్రెండ్స్ కూడా రిమైనింగ్ బ్యాలెన్స్ ఉంటే దాన్ని కూడా క్లియర్ చేయడానికి ఇక్కడ వర్క్ చేస్తున్నారు. ఇంత పెద్ద స్నో స్టామ్ పడిన తర్వాత మనం డ్రైవే క్లియర్ చేసుకోకపోతే అది ఇంకా అలాగే గడ్డగడ్డేస్తుంది అనమాట. ఇంకా ఆ తర్వాత దాన్ని క్లియర్ చేయడం కొంచెం కష్టం అవుతుంది. సో బెటర్ స్నో పడ్డ నెక్స్ట్ డేనే అది పౌడర్ ఫామ్లో ఉంటుంది, అప్పుడు క్లియర్ చేసుకోవడం మనకి ఈజీ అనమాట. అందుకని అట్లీస్ట్ మనము డ్రైవ్ అయినా క్లియర్ చేసుకుంటే మనం కార్ పార్క్ చేసుకునేటప్పుడు ఎలాంటి ప్రాబ్లమ్స్ ఉండవు. సో ఇప్పుడు మనం అంతా ఫ్రెండ్స్ అందరం కలిసి మొత్తానికి డ్రైవే మొత్తాన్ని అయితే ఆల్మోస్ట్ క్లియర్ చేసేసాము. సో ఇలా పక్కకు చేసిన స్నో ఇంక చిన్నగా వెదర్ మరి ఎండ్ వచ్చినప్పుడు చిన్నగా కరిగిపోతూ ఉంటుంది అనమాట. అదే ఇంకా దాన్ని మనం ఏం చేయలేము. యూజువల్లీ రోడ్డు పైన ఉన్న స్నోని గవర్నమెంట్సే చూసుకుంటాయి, అక్కడ సాల్ట్ ట్రక్స్ తిరుగుతూ ఉంటాయి. సో అవి వచ్చి ఆ స్నో మొత్తాన్ని క్లియర్ చేసుకుంటాయి. సో మన ఇంటి ముందున్న డ్రైవే, ఆ ఫుట్పాత్ దగ్గర మనం స్నో లేకుండా అక్కడ చూసుకోవాలన్నమాట. స్నో షోలింగ్ అయితే కంప్లీట్ చేసేసుకొని పైకి వచ్చాము. ఈరోజు యాక్చువల్గా బ్లూ మౌంటైన్ వెళ్దామని ప్లాన్. సో ఇప్పుడైతే మనం ఇక్కడ నుంచి బ్లూ మౌంటైన్కి స్టార్ట్ అవుదాము. లెట్స్ గెట్ స్టార్టెడ్. హాయ్. సో మొత్తానికి మనం అయితే బయలుదేరి మా ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్తున్నాను. సో వాళ్ళు టొరంటో డౌన్ టౌన్లో ఉంటారు. అక్కడికి వెళ్ళి మంచిగా లంచ్ చేసుకొని చూడాలి ఈరోజు బ్లూ మౌంటైన్ కుదురుతుందో లేదో. ఆ స్నో షోలింగ్ అంతా చేసి బాగా లేట్ అయింది ఈరోజు. అందులో మనం రెడీ అయ్యి ఇంకా బయలుదేరేసరికి ఇప్పుడు ఆల్మోస్ట్ 1:30 అవుతుంది. సో ఇప్పుడు అక్కడికి వెళ్ళి లంచ్ చేసి బయలుదేరి చూడాలి. ఇక్కడ నుంచి బ్లూ మౌంటైన్ అట్లీస్ట్ ఇట్ విల్ టేక్ 1 hour దేర్ టు రీచ్. సో ఈరోజు వెదర్ అయితే చాలా బాగుంది. మొత్తం నిన్న నైట్ స్నో స్టామ్ వచ్చినా కూడా పొద్దున్న వచ్చేసరికి మొత్తం సన్నీగా వచ్చిందనమాట. సో వెదర్ చూడడానికి అయితే బ్యూటిఫుల్గా ఉంది. చూద్దాం ఈరోజు మనం బ్లూ మౌంటైన్ వెళ్ళగలమో లేదో. నాకైతే వెళ్ళి కనీసం కాసేపు అట్లా 1 hour అయినా స్పెండ్ చేసి రావాలని ఉంది. బట్ మా ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్ళి అక్కడ అంతా లంచ్ అదంతా అయిపోయేసరికి ఎంత టైం అవుతుందో చూసుకొని ఒకవేళ కుదిరితే బ్లూ మౌంటైన్కి, లేదంటే ఏదైనా షాపింగ్ మాల్కి వెళ్దాం ఈరోజు. సో లెట్స్ సీ హౌ ఇట్ గోస్. మా ఫ్రెండ్ వాళ్ళ అపార్ట్మెంట్కి అయితే వచ్చేసాము.
ఇక్కడ ఇది చూస్తున్నారు కదా, ఇది సెక్యూరిటీ సిస్టమ్ అనమాట. ఇక్కడ మనం బజర్ ప్రెస్ చేస్తే వాళ్ళు యాక్సెస్ ఇస్తారు. సో వన్స్ యాక్సెస్ ఇవ్వగానే మనకు ఆటోమేటిక్గా ఆ డోర్ ఓపెన్ అవుతుంది ఇక్కడ. సో ఇంకా మనం లోపలికి వెళ్ళొచ్చు అనమాట. యూజువల్గా కాండోస్లో ఇక్కడ సెక్యూరిటీ సిస్టమ్ కొంచెం బాగుంటుంది. ఆ కాండోలోకి ఎంటర్ అవ్వగానే మనకు వ్యూ ఇట్లా ఉంటుంది. కింద రిసెప్షన్ డెస్క్ లెఫ్ట్లో ఉంటుంది ఇక్కడ. మొత్తానికి మంచిగా లంచ్ చేసేసుకొని బయటకైతే వచ్చేసాము. సో వీఆర్ నౌ హెడ్డింగ్ టువర్డ్స్ బ్లూ మౌంటైన్ అనమాట. సో ఓవరాల్గా సిటీ ఆఫ్ టొరంటో ఇలా ఉంటుంది. లోపల మంచి మంచి బిల్డింగ్స్ అంతా కలర్ఫుల్గా ఉంటుంది చూడండి ఇక్కడంతా. సో మొత్తానికి మనం సిటీలో నుంచి అయితే బయటకు వచ్చేసి హైవే ఎక్కుతున్నాము. సో ఇక్కడ టొరంటోలో ఏంటంటే మనం హైవే ఎక్కేటప్పుడు ఆ హైవే స్పీడ్ని మెయింటైన్ చేయాలన్నమాట. యూజువల్లీ హైవేస్ మీద అన్ని వెహికల్స్ 100 స్పీడ్ మీద వెళ్తూ ఉంటాయి. సో మనం సిటీలో నుంచి కానీ లేదంటే ఇంకెక్కడి నుంచినా కానీ హైవేలోకి మెర్జ్ అవుతున్నప్పుడు సో వీ నీడ్ టు కీప్ దట్ స్పీడ్ అనమాట. ఇది మనకి యాక్చువల్గా కొత్తగా కెనడాలో వచ్చినప్పుడు కొంచెం ఛాలెంజింగ్ అనిపిస్తూ ఉంటుంది. బట్ మనం దానికి అలవాటు పడిపోయిన తర్వాత యూజువల్లీ పెద్ద మనకు ప్రాబ్లం అనిపించదు. ఇక్కడ చూడండి హైవే మీద అన్ని స్పీడ్ మీద వెళ్ళిపోతూనే ఉన్నాయి. సో మనం కూడా ఇంకా అదే స్పీడ్ అందుకొని మొత్తానికి హైవే మీదకి అయితే మెర్జ్ అవుతూ ఉన్నాము. కొంత దూరం ట్రావెల్ చేసిన తర్వాత మధ్యలో ఈ ప్లాజా దగ్గర అయితే ఆగుదాం అనుకున్నాము. సో మన కారు వాషర్ ఫ్లూయిడ్ అయిపోయింది, దాన్ని ఫిల్ చేసుకోవాలి. ఇక్కడ కెనడాలో ఏంటంటే మన ఇండియాలో లాగా వాషర్ ఫ్లూయిడ్ ఉత్త వాటర్తో సరిపోదన్నమాట. ఇక్కడ సపరేట్ లిక్విడ్ ఉంటుంది. ఎందుకంటే ఇక్కడ టెంపరేచర్ మైనస్లోకి వెళ్ళిపోయినప్పుడు ఆ వాటర్ మామూలు వాటర్ వస్తే లోపల గడ్డగట్టేస్తుంది. సో ఇక్కడ మనకి కార్లో అద్దం క్లీన్ చేసుకునేదానికి వాషర్ ఫ్లూయిడ్ కూడా ఈవెన్ మైనస్ టెంపరేచర్స్లో కూడా గడ్డగట్టకుండా సపరేట్ లిక్విడ్ ఉంటుంది. సో అది యూజ్ చేయాలన్నమాట. మనకి ఇండియాలో అయితే వాటర్ ఫ్రీ, అయిపోయినప్పుడల్లా మంచిగా బాటిల్ వాటర్ పోసుకొని తిరుగుతూ ఉంటాము. బట్ ఇక్కడైతే ఆ వాషర్ ఫ్లూయిడ్ ప్రతిసారి మనం $5 కట్టాలి. $5 అంటే మన దాంట్లో ఆల్మోస్ట్ 300 అనమాట. సో ఎస్పెషల్లీ వింటర్స్లో ఏంటంటే దాన్ని ఫ్రీక్వెంట్గా రీఫిల్ చేసుకుంటూ ఉండాలన్నమాట మనము. అదర్వైజ్ మనకి డ్రైవ్ చేసేటప్పుడు చాలా పెద్ద ప్రాబ్లం అది. ఆ స్నో మనకి అద్దం మీద పడుతూ ఉంటుంది కదా. సో ఇంకా టెంపరేచర్ అదంతా గడ్డగట్టేస్తుంది, మనకి విజిబిలిటీ అసలు ఏమి ఉండదు. సో ఎప్పుడైనా సరే మీరు ఖచ్చితంగా కార్లో పెట్టుకోవాల్సిన థింగ్ ఏంటంటే ఈ వాషర్ ఫ్లూయిడ్ ఎక్స్ట్రా క్యారీ చేస్తూ ఉండాలన్నమాట మనం ఎప్పుడు. ఇది చాలా చాలా ఇంపార్టెంట్. మొత్తానికి మనం వాషర్ ఫ్లూయిడ్ అయితే ఫిల్ చేసేసుకొని ఎదురుగా ఉన్న షాపింగ్ మాల్లో ఏమైనా లైట్గా స్నాక్స్ కొనుక్కుందామని వెళ్తున్నాము. సో ఇది మెట్రో అనమాట. ఇక్కడ ఆల్మోస్ట్ మనకి కావాల్సిన ఐటమ్స్ అన్నీ దొరుకుతూ ఉంటాయి. ఇక్కడే మనకి టిమ్ హార్టిన్స్ కూడా ఉంది. టిమ్ హార్టిన్స్ అంటే మనకి టీ కొట్లు లాగా ఇక్కడ. సో మనకి కాఫీ కానీ టీ కానీ బెస్ట్ ప్రైస్లో మంచిగా దొరుకుతుంది ఇక్కడ. కెనడాస్ ఫేవరెట్ టిమ్ హార్టిన్స్.
ఫైనల్గా మన డెస్టినేషన్కి అయితే చేరుకున్నాము. ఆల్మోస్ట్ 2 అవర్స్ పట్టింది అక్కడ టౌన్ నుంచి స్టార్ట్ అయ్యి ఇక్కడికి రావడానికి. ఓవరాల్గా జర్నీ అయితే మంచిగా ఎంజాయ్ చేసాము. ఇక్కడైతే మనం కార్ పార్క్ చేసేసుకొని సో ఆ లొకేషన్కి అయితే వెళ్దాము. ఇక్కడ నేను చూస్తున్నారు కదా చిన్న చిన్న చీమర్లాగా మనుషులు చూడండి ఎలా జారుతూ ఉన్నారో. సో అక్కడ బ్లూ మౌంటైన్ వెళ్ళిన తర్వాత అక్కడ ఏమేమి చేసామో అక్కడ మొత్తం వీడియో తీసి మీకు నెక్స్ట్ వీడియోలో పెడతాను. సో అంతవరకు ఉంటాను మరి. టాటా, టేక్ కేర్, బాయ్ బాయ్.